邊嗰5匹馬啦，分別係驕陽明區精算暴雪啊、金鑽貴人響尾3啊，尾二位置咧就嗰隻幸運有利啊，咁啊送咗安幕嗰隻咧就係樂於助人嚟響個包尾噶。好啦，轉彎入直路嘅時候啦，前面嘉應高升一馬當先擺咗喺前面放啊，咬咗上嚟第2位咧就舉步生風紅眼罩嗰匹啊，再見到內欄嗰邊係李健夢境精算暴雪啊，攞出嚟中檔有氣勢啊，外邊追美麗第一，大外檔驕陽明區，仲有金鑽貴人啊，最後200米到啦，嘉應高升搖下搖下，拋離後邊嘅對手最少3個馬位啊！後邊有舉步生風響第2位，進佔第3位，精算暴雪，外邊追上嚟係驕陽明區，金鑽貴人都有份衝，接近終點，嘉應高升，我哋嘅馬王啊，真係贏到後邊甩晒啦！上場賽事已經翻到嚟香港，交出相當好嘅表現啊！嚟到今場戲肉浪琴香港短途錦標啊，咁啊已經係呢匹馬出道以嚟贏取第17場嘅頭馬。如果計到連勝啊，計埋珠峰遠征澳洲嗰場呢，咁啊已經16連勝。今場賽事咁啊入到直路300米度，輕輕搖幾步。打埋海咧，咁啊仲係佔先少少嘅，嘉應之星第2位啦，麗冠花環喺入邊等緊位啊，咁啊再見到外邊衝發財先鋒，出邊有浪漫勇士啊，咁啊再見到外邊上緊嚟飛輪閃耀，亦都有反應啊，馬林中間係野田小子，最後300浪漫勇士響出邊咧就出咗嚟先啊，咁啊再見到中間位置有發財先鋒啊，後多站野田小子啦、象王啦、金積企啦，外邊飛輪閃耀啊，接近終點啦，浪漫勇士以一個無敵嘅姿態贏出呢場浪琴香港杯啊，拋離後邊嘅對手啊，跑第2名野田小子啊，埋邊係發財先鋒啊，結果咁啊今次呢隻浪漫勇士真係肩負重任啊，因為失落咗3年3屆嘅香港杯，由呢隻浪漫勇士攞翻嚟，咁啊至於後邊嘅馬啦，咁啊有呢隻發財先鋒力弱啦，野田小子響中間追上嚟，出邊呢仲有隻飛輪閃耀，中間係將王。浪漫勇士，後邊2隻上利多同埋隻英明神區，好啦入直路啦，時時精彩咧，咁啊再鬆一鬆之下咧，接離咗哈哈巴巴第1個馬位到啦，哈哈巴巴第2位，英雄第3位，再見到埋邊呢，仲有金龍神區，外邊上利多嗰啲馬鬥到嚟最後200零米，時時精彩，真正比落去，接離咗3個馬位噶啦，後邊嘅馬哈哈巴巴上利多叫做可以增長嘅名次上緊嚟，睇下有冇機會爭 Q， 接近終點啦，呢場皇太后紀念杯時時精彩，贏一條街翻嚟啊！跑第2名嘅馬呢，埋邊仲係哈巴巴，出邊上利多第3，第4名係英雄啊！咁啊，結果呢場賽事時時精彩都變奏啦，開頭俾人頂住2踏，跟住慢慢埋翻嚟尾二，對面1200米開始已經慢慢走上去，結果大頭呢就將對手遠遠掟甩，贏出呢場皇太后紀念杯啊！跑第2名嘅馬以為上利多有機會過，但係就算似乎再跑長啲，哈哈巴巴都未，呢隻上利多都未必過到哈哈巴巴。3紅帽掟出去㗎啦，後啲嘅馬匹呢，有魔族雅高啊，我作主啊，包咗落尾美麗大師嚟㗎。好啦，鬥到最後直路，前面美麗傳承仲有1個馬位嘅優勢，再見到中間位置有衝破難關，埋邊追律師公會星洲司令，外邊上波斯劍客強擊，最出呢，仲係美麗大師，最後200米美麗傳承已經拋離群區，拋甩咗3個身位啊，咁啊好有機會贏出呢場浪琴標，香港1哩錦標好似神操咁翻嚟啊！第2名嘅馬係強擊，第3名川河專區，第4名係美麗大師，喺外邊呢都有機會搶到個第4啊！結果呢隻美麗傳承成功贏埋港隊嘅第3關國際1級賽1006米浪琴標香港1哩錦標啊！第2名有嗰隻強擊，第3名川河專區，第4名係咪美麗大師都有機會啊？由美麗傳承咁啊順利咧蟬聯香港1哩錦標啊！跑第2名呢就係14號嘅強擊啊，布宜諾，第3名呢9號嘅川河專區，另一匹香港代表嘅偉達啦，第4名都係香港代表啊，咁啊即係5號嘅美麗大師嘅布文啦。馬王啊，級數啊，真係繼續贏甩啊！神操啊嘛，係啊，咁啊挑戰阿雲絲仙子可以啦。
阿偉達都第3位內欄位置咧慳咗好多位，就朗日青天啊！再見到出邊藍衫奧騰作走啦，中間李健皇冠呢，咁啊潘頓一路響莫雷拉隔離啊，再後邊嘅馬呢，馬上發財褪啲，外邊有張南，出邊呢仲有高地之舞粉紅衫最出2隻噶啦，有新紀錄最出就威爾頓入直路啦，前面透出嘅馬呢，咁啊見到中檔位置就喜連歡聲鬥緊朗日青天，埋邊明月千里衝上嚟好勁啊呢幾步，再喺外邊位置仲有張南。後多少就軍事出擊，最後100零米，明月千里喺入邊打落去，接力咗3個馬位贏緊呢場女王杯噶啦。後邊嘅馬軍事出擊，張蘭同埋威爾頓朗日青天，明月千里贏女王杯。第2名嘅馬呢，就係呢隻軍事出擊啊。第3有張蘭，埋邊朗日青天，出邊威爾頓啊。咁啊結果呢匹明月千里真係犀利啊！咁啊結果同啲年長啲嘅馬跑。一衝上去，咁啊最後200米啊，已經掟甩2個身位，拋離對手，贏出呢場愛比女王杯。軍事出擊第2，張南第3，朗日青天、威爾頓爭第4。一係唔贏，但係冇一贏就贏甩晒喎！呢一隻嘅明月千里啊！贏完打比，再贏女王杯。軍事出擊呢度都跑翻個第2。賽日子係最出綠色衫嗰隻啊！第4位呢就係呢隻大賽波士，再後邊藍帽第5，仲有引以為榮啊！馬林中間等緊位，仲有步步有要移出去㗎啦！入正最後直路啦，前面透出嘅馬呢，有風花雪月喺中間，外邊嘅精彩日子，埋邊大運財騎內仲有啊！但係外邊呢，步步有上緊嚟，最後200米啊，步步有喺外邊呢，好似行過咁已經過晒㗎啦！中間位置有精彩日子，埋邊大運財，外邊嘅大賽波士接近終點，步步有好輕鬆贏出呢場香港1哩錦標啊！第2名要影相啊，有大運財同埋外邊嘅大賽波士好接近啊！咁啊結果呢隻步步有，哇真係步步都有啊，好似好輕鬆咁樣，一路跟手個馬林後邊呢，尾2尾3個位置入直路喺中外道一移出去。最後200米好似行過嘅姿態，拋離個馬群贏出呢場香港1哩錦標啊！第2名係邊隻啊？大運財定係大賽波士呢？步步有再一次展示1哩王嘅本色，再一次行過對手。呢啲係世界級嘅表現。改變策略嘅大運財都頂翻個第2啊！大賽波士上嚟第3、第4。有機會係 From a Hunter's Light military attack. It'll need a little bit of luck from there, but it's had a beautiful run so far. Malakalok takes off at the 800 metres mark, followed by Ready to Strike. Red Cadeau begins to improve, followed by Marwingo in behind. Horses so too, Better Life, then Lazar, and Deep Pockets over on the inside. Mayondra the leader as they come to the top of the straight in the cup. Snuck out a length and a half over Flax. Dan Excel being ridden before the bend, so too Pastorius. Malakalok around the outside, then came Red Cadeau. Hunter's Light as they sweep in. Mawingo and Military Attack makes his move over on the inside. Mayondra is the leader. Malakalok down Excel, and here's Military Attack. Hunter's Light looking for a way through, but Military Attack for Zach Spurton has raced the front of the Singapore Airlines International Cup. Dan Excel, Malakalok and Lazar is down the outside, but Hong Kong get the double. Military Attack races away and claims it in very hollow fashion. Military Attack bolts in. Dan Excel runs second. Mawingo got through for third, just ahead of Lazar, followed by Malakalok, who's run a big race from Hunter's Light. Better Life didn't really get out. Ran on okay late from Mayondra. Then came Red Cadeau, Deep Pockets. Pastorius dropped out. Then came Ready to Strike, and Flax one of the last to come in. Well, the Hong Kongers have dominated. Military Attack for Zach. 奔騰，然之後後邊就電子麒麟。電子麒麟再後少少，跟住就原居民啊，然之後跟住最後啲就係功力高，喺後面依然係豪情快勝同埋侵略，咁距離頭馬咧而家約莫係7個零8個馬左右啫嚇。好啦，差唔多轉咗大半個彎，預備去到直路口嘅位置啦。前面灰馬紅香依然青州放出頭啊！第一隻上嚟威脅佢咧，見到嗰隻就新力軍外面上緊嚟，就叫赤膽福星出咗外欄衝刺。而家見到電子麒麟拍住一齊，仲有紅辣椒中上嚟，仲有奧運精神啊！嗰啲馬入邊仲有多才多藝嘅。前面電子麒麟一踩油咧，就已經拍住呢個赤膽福星啊！後面上緊嚟咧，見到新力軍逐步追上嚟，仲有奧運精神帶過嚟上嚟，而家仲有掌門喺中間，仲有紅辣椒啊嘛！電子麒麟如箭脫韁，帶嚟成3、4個馬位啊！後面上緊嚟，見到赤膽福星帶過嚟上嚟，掌門奧運精神一對馬一齊追佢啊！不過電子麒麟有機會蟬聯呢個董事杯冇咗啦，電子麒麟跑第1，赤膽福星跑第2，掌門就跑過第3嘅。電子麒麟吹呼拉扭嘅情況之下，贏出董事杯，如箭脫韁呢4個字係最貼切嘅形容。赤膽福星力騎之下反應麻麻地，但係後邊奧運精神同掌門一對馬追來追去都係追佢唔到嘅。蔡約翰同霍達呢個組合，霍達望一望後邊，
先望左，再望右，順勢將個終點摸埋馬頸。電子麒麟跑第一，跑第二名契丹福星，跑第3名係余強。入邊就係大殺手大愛蘭，見到上嚟就駿馬加邊同埋靚蝦王，最後少少就見到就係勁哥，勁哥咧中間仲有叫天河入邊飛快勝，外邊最後嗰隻就係發達之星嚟㗎嚇。好啦，轉正彎入正記路前面單山王就放咗出頭啊！而家上嚟追佢就見到萬事經外邊上嚟，仲有頻頻的啊分曉靚蝦王而家先喺外邊踩緊一拍住一齊上嚟就係灰馬，呢個東城西就外邊上嚟仲有嘅勁哥喺度，前面頻頻的就出頭，但係靚蝦王同分曉一對馬一齊冚過佢，睇下愛倫可唔可以包辦3同彩啦？靚蝦王3爬2撥之下已經過晒啦，靚蝦王果然係香港嘅馬王，3爬2撥贏晒，跑第2名嘅有機會係分曉，第3名嘅咧就係後面上嚟嘅勁哥同埋呢個頭的就頻頻的跑第3嘅。愛倫包辦3同彩，靚蝦王喺外賓面前贏主席獎，果然犀利。馬王即係馬王，喺香港1000到1600冇可能有馬夠佢喺平房度跑嘅，所以臨場如果買邊嘅朋友咧就有15蚊咧，就真係唔知要多謝邊個啦。呢啲係送俾你哋嘅15蚊。由1000到1600跑平房，其他啲馬點夠佢跑啊？分曉追到盡啊！我諗都係3個人，4個馬位左右啦，睇下夠唔夠5個馬位。做超過幾馬位嘅，用客心咧做首位第2位，跟住就係綠野神駒喺外檔進佔第3位，然後就係有呢隻美好世界，跟住係呢個老友記啊翠河喺5隻馬後邊等嗰位出㗎啦。有一轉正入直路嘅時候啦，見到呢個綠野神駒喺外檔展開衝刺，跟住係正為威龍仲有啊，然後就係呢個翠河開始發力啊，咁樣外檔見到老友記咁樣嘅美好世界都揾咗位出，去到最後200蚊就係見到綠野神駒同俾最尾翠河幾多支步已經係過咗綠野神駒，跟住就正為威龍啊，然後先見到啊呢個開心大師而家先至唱嘅，去到最後200蚊就係翠河已經贏到離行離而家綠野神駒仲喺第2位嘅，然後就係正為威龍啦。我總之第1名翠河，第2名綠野神駒，第3名係正為威龍。翠河只跑直路1段啫，已經係拋離對手㗎。綠野神駒已經係跑得好靚㗎啦，同能出眾渾身解數。可惜呢隻馬都冇乜進步，好 fit 㗎。跑翻個第2。